ఇక తెలుగు రాష్ట్రాలకు వాతావరణ శాఖ చల్లని కబురు చెప్పింది. మార్చి 15 నుంచి 17 వరకు వానలు కురిసే అవకాశం ఉందని వాతావరణ శాఖ తెలిపింది. ఏపీలో మోస్తరు వర్షాలు, తెలంగాణలో కుంభవృష్టి ఉంటుందని ఐఎండీ వివరించింది. వడగళ్లు, పిడుగులు పడే అవకాశం ఉన్నందున జాగ్రత్తగా ఉండాలని హెచ్చరించింది. హైదరాబాద్ సహా పలు జిల్లాల్లో సుమారు 40 నుండి 50 మిల్లీమీటర్ల మేర భారీ వర్షాలు కురిసే అవకాశం ఉంది. ఈ సమయంలో కేవలం వర్షమే కాకుండా సెకనుకు 40 నుంచి 60 కిలోమీటర్ల వేగంతో వీచే బలమైన గాలులు, భీకరమైన ఉరుములు, మెరుపులతో కూడిన వడగళ్ల వానలు ప్రజలను బెంబేలెత్తించనున్నట్లు సమాచారం. ముఖ్యంగా మధ్యాహ్నం నుంచి అర్ధరాత్రి వరకు ఈ వర్షాల ప్రభావం అత్యంత తీవ్రంగా ఉంటుందని అంచనా. మార్చి 18 నుంచి 20వ తేదీ వరకు అసలైన ముప్పు ఉండనుందని వాతావరణ నిపుణులు హెచ్చరిస్తున్నారు. ఈ 3 రోజులు వాతావరణం అత్యంత ప్రచండంగా మారి రాష్ట్రంలో 60 నుంచి 80 మిల్లీమీటర్ల వరకు కుంభవృష్టి కురిసే అవకాశం ఉంది. ఈ సమయంలో గాలి వేగం గంటకు 60 కిలోమీటర్ల వరకు చేరవచ్చని, దీనివల్ల విద్యుత్ స్తంభాలు నేలకూలటం, భారీ హోర్డింగులు పడిపోవటం వంటి ప్రమాదాలు పొంచి ఉన్నాయని తెలిపారు. ముఖ్యంగా ఈ అకాల వర్షాలు రైతన్నల నడ్డి విరిచేలా కనిపిస్తున్నాయి. కోతకు సిద్ధంగా ఉన్న పంటలు వడగళ్ల వానలకు దెబ్బతినే ప్రమాదం ఉంది. పిడుగుల బారిన పడి ప్రాణ నష్టం జరిగే అవకాశం ఉన్నందున ఉరుముల సమయంలో ఎవరూ చెట్ల కింద లేదా బహిరంగ ప్రదేశాల్లో ఉండకూడదని ప్రభుత్వం సూచిస్తోంది. అలాగే హైదరాబాద్ లో మార్చి 18, 19 తేదీలో మధ్యాహ్నం నుంచి తెల్లవారుజాము వరకు ఎడతెరిపి లేని భారీ వర్షం కురిసే అవకాశం ఉన్నందున ట్రాఫిక్ ఇబ్బందులు, లోతట్టు ప్రాంతాలు జలమయమయ్యే ముప్పు ఉందని అధికారులు హెచ్చరిస్తున్నారు. రైతులు పంటలను కాపాడుకోవాలని, లోతట్టు ప్రాంతాల వారు జాగ్రత్తగా ఉండాలని, అవసరమైతే తప్ప ఇళ్ల నుంచి బయటకు రావద్దని సూచిస్తున్నారు. అటు ఏపీలోనూ పలు జిల్లాల్లో ఓ మోస్తరు వర్షాలు కురవనుండగా వడగళ్లు, పిడుగులు పడే అవకాశం ఉందని ఐఎండీ సూచించింది. ఇదే అంశానికి సంబంధించి మా స్పెషల్ కరెస్పాండెంట్ హారిక మరింత సమాచారం అందిస్తారు. హారిక, చెప్పండి, మరి అకాల వర్షానికి సంబంధించిన అప్డేట్స్ తెలియజేయండి. మహిజ, మార్చి మొదటి వారం నుంచే సూర్యుడు తన ప్రతాపం చూపించగా అల్లాడిపోయిన 2 తెలుగు రాష్ట్రాలకు బిగ్ రిలీఫ్ కలగనుందని చెప్పుకోవచ్చు. భారత వాతావరణ శాఖ అధికారుల అంచనా ప్రకారం నేటి నుంచి 5 రోజుల పాటు ఇరు తెలుగు రాష్ట్రాలను భారీ వర్షాలు, వడగళ్లు, పిడుగులు ముంచెత్తనున్నాయి. ముఖ్యంగా మార్చి 15 నుంచి 17 వరకు తెలంగాణ, హైదరాబాద్ సహా పలు జిల్లాల్లో సుమారు 40 నుంచి 50 మిల్లీమీటర్ల మేర భారీ వర్షాలు కురిసే అవకాశం ఉందని చెప్తున్నారు. ఈ సమయంలో కేవలం వర్షమే కాకుండా సెకనుకు 40 నుంచి 60 కిలోమీటర్ల వేగంతో వీచే బలమైన గాలులు, ఉరుములు, మెరుపులతో కూడిన వడగళ్లు, వానలు ప్రజలను బెంబేలిస్తున్నట్టు సమాచారం అందించారు. అలాగే ముఖ్యంగా మధ్యాహ్నం నుంచి అర్ధరాత్రి వరకు వర్షాల ప్రభావం చాలా తీవ్రంగా ఉంటుందని చెప్తున్నారు. అయితే అసలైన ముప్పు మార్చి 18 నుంచి 20 వరకు ఉండనుందని వాతావరణం వాళ్ళు చెప్తున్నారు. ఈ 3 రోజులు వాతావరణం అత్యంత భయంకరంగా మారి రాష్ట్రంలో 60 నుంచి 80 మిల్లీమీటర్ల వరకు కుంభవృష్టి కలిగే అవకాశం ఉందని చెప్తున్నారు. ఈ సమయంలో గాలి వేగం గంటకు 60 కిలోమీటర్ల వరకు చేరొచ్చని, దీనివల్ల విద్యుత్ స్తంభాలు కూడా కూలే అవకాశం ఉందని, అలాగే హోర్డింగ్లు పడిపోయే అవకాశం కూడా ఉందని చెప్తున్నారు. ముఖ్యంగా ఈ అకాల వర్షాల వల్ల రైతులకు కూడా భారీ నష్టం వచ్చే అవకాశం కూడా ఉందని చెప్తున్నారు. కోతకు సిద్ధంగా ఉన్న పంటలు వడగల వానకు దెబ్బతినే అవకాశం ఉందని చెప్తున్నారు. ఈ సమయంలో అలాగే వాళ్ళు కూడా కొన్ని జాగ్రత్త చర్యలు కూడా చెప్తున్నారు. అలా ఎలాంటిదంటే చెట్ల కింద ఎవరు నుంచొద్దని, బహిరంగ ప్రదేశాల్లో ఎవరు తిరగకూడదని చెప్తున్నారు. హైదరాబాద్ లో మార్చి 18, 19 తేదీల్లో మధ్యాహ్నం నుంచి తెల్లవారుజాము వరకు ఎడతెరిపి లేకుండా భారీ వర్షం కురిసే అవకాశం ఉందని, ట్రాఫిక్ ఇబ్బందులు, లోతట్టు ప్రాంతాలు జలమయమయ్యే అవకాశం ఉందని కూడా హెచ్చరిస్తున్నారు. అయితే ఈ టైంలో రైతులకు కొంచెం పంటను కాపాడుకోవాలని, అలాగే లోతట్టు ప్రాంతాల్లో ఉండే వాళ్ళైతే ముందుగా వాళ్ళని ఒక సురక్షితమైన ప్రాంతాలకు తరలించే అవకాశం ఉందని కూడా చెప్తున్నారు. ఇళ్ళ నుంచి అయితే ఎవరిని బయటికి రావద్దని, ఇటు ఏపీ వాళ్ళని, అటు తెలంగాణ వాళ్ళకి జాగ్రత్త చర్యలు అయితే చెప్పనున్నారు. మహిజ. రైట్ హారిక, థ్యాంక్ యూ.
Please subscribe to YK TV Network. Please subscribe to YK TV. Please watch YK News. Don't forget to subscribe YK News channel